ใจมันบ่ลืมดอกเด้อ ส่วนจิตใจที่สร้างบุญมาทั้งเบิดนั่น อยู่ในใจเบิด พาพี่พาน้องทำวัตรสวดมนต์ พาพี่พาน้องถวายสังฆทาน พาลูกพาหลานเฮ็ดบุญมานานแล้ว มันอยู่ในใจเบิดพ่อใหญ่เด้อ บ่เสียหายไส บุญนั่น เพราะฉะนั้นนอนภาวนาโลดเด้อ จักปีแล้วนี่แหม 81 ย่าง 82 จะว่า โอ้ เป็นหยังน้อพ่อใหญ่ ว่าซั่นว่า เนาะ สังขาราปรมาทุกขาเนาะ เอา ซ่างมันเถาะ จิตสมบูรณ์อยู่ บ่ยากดอกเด้อ แต่ว่าภาวนาเบิ่งมันสิหลับยามใดเด้อ มันสิหลับตอนผุดหรือตอนโธ ตอนพอง ตอนยุบ สังเกตพ่อใหญ่ เฮ็ดเย็นๆ กำหนดเบิ่งหม่องหั่น ให้มันสิหลับยามใดเด้อ ซ้อมเบิ่งจักหน่อยเด้อ กำหนดเบิ่ง เบิ่งไป เบิ่งไป ทุกอย่างมันเกิดดับ เกิดดับ เกิดดับ ลมหายใจเฮาก็เกิดดับ เกิดดับ เกิดดับ ท้องพองท้องยุบก็เกิดดับ เกิดดับ ชีวิตคนเบิดโลกเกิดดับ เกิดดับ เกิดดับ พ่อใหญ่ เด้อ เพราะฉะนั้นบ่ต้องไปวุ่นวายนำมันเด้อ จิตใจสบายอยู่ตั๊ว แผ่เมตตาให้ลูกให้หลานคือเก่าเด้อ นั่นล่ะ ตัวนี้ครับ อันนี้กองทุนพระพุทธสันติสุขเฮาเด้อ อันเวลามาเยี่ยมผู้ใดบ่สำบาย เฮาก็ได้บุญนำเบิดเด้พ่อใหญ่เด้อ อันนี้เอามา อันอยากหยังจั่งบอกลูกบอกหลานเด้อ 1,000 บาทพ่อใหญ่เอ้ย สาธุเด้อ อันนี้กองทุนพระพุทธสันติสุขของเฮาหั่นล่ะ ที่เฮ็ดร่วมกันมานั่น สาธุ สาธุ เห็นอยู่บ่ อ่านได้อยู่บ่ อ่านได้บ่ เบิ่ง มันอ่านได้อยู่บ่ โอ้ย มันมืด มันก็บ่เห็นแหละเนาะ มันก็ต้องจั่งซี้ มันจั่งสิเห็น จั่งซี้พ่อใหญ่ เอา บ่ต้องอ่านก็ได้ดอกเด้อ สาธุ สาธุ อย่าลืมนอนภาวนาตลอดเด้อ พระรัตนตรัยอยู่กับใจตลอดคือเก่าพ่อใหญ่ บ่ต้องไปวุ่นวายนำหยัง แผ่เมตตาให้ลูกให้หลานอย่างเดียวเด้อ ป้ายวัดเพิ่นขุดหลุมแล้วเลยเด้ สาธุนำเด้อ ครูบาอาจารย์ห้องกรรมฐานออกมาเฮ็ดบักหลายหนึ่ง โอ้ย ละม่วนเติบอยู่ 2 มื้อละ รถเทหลุมรองพื้นเรียบร้อยพ่อใหญ่ มื้อนี้ไปซื้อเหล็กมาแล้วมื้อนี้เด้อ สาธุนำอย่างเดียวล่ะพ่อผู้เฒ่าเด้อ ตาดีหูดีเนาะ แม่ทองแดงมันจักปีหรอ 84 ค่ะ โอ้ เอาไปให้เกิดนำหลังบ่ ค่ะ เพิ่นรุ่น 3 ปี แต่ว่าพ่อใหญ่ก็อีก 3 เดือนก็เต็ม 82 แต่ว่าแม่ใหญ่นั่นก็อีก 3 เดือน กัน 2 ปี 3 ค่ะ 3 ปี ค่ะ อันผู้อายุหลายแล้วรถยังไปยังมาสะดวกอยู่เนาะ แต่ว่าได้ยินข่าว โอ้ พ่อใหญ่ว่าซั่น ที่ถึงเว้าเพิ่นฟัง เออ แล้วเดี๋ยวสิไปเยี่ยมพ่อใหญ่ดอกหลายว่าซั่นว่า บ่ได้ใส่บาตร อันก่อนสิบ่ได้ใส่บาตรครับ ลูกก็พาพ่อใหญ่ไป บาดผู้ใหญ่ก็อยู่เฮือนผู้เดียว เทิงเมื่อยใจ เทิงมาเป็นงูสวัด เป็นงูสวัดก็ โอ้ย ผู้ใด กินยา ยายนี่ล่ะ เอ้า ยายนี่ล่ะ เป็นงูสวัด กินยาฆ่าเชื้อ ว่าแม่นสิตาย เกือบตาย บ่ฮู้จักว่ามันแพ้ยาฆ่าเชื้อค่ะ บาดนี้จักคิดจั่งใดเอา ก็บ่แม่นแพ้ยาบ่ มันจั่งเซากินยาฆ่าเชื้อ มันจั่งคืนมาซะจนเกือบตายค่ะ ใหญ่เป็นต่อ บาดพ่อใหญ่เป็นต่อบาด เอา อัน แต่กี้ก็ไปใส่บาตร ก็เป็นจั่งใดก็ได้เว้าให้อาจารย์มหาโพธิ์พันธ์ฟัง ว่าสิมาเป็นพร้อมกัน ใหญ่เซาซะเด้อ เขาว่า เออ เอาอัน เด้อ เซาแล้วบ่ล่ะงูสวัด เซาแล้วค่ะ เออ ไคอยู่ตัวละ มันเป็นบ่โดนปานใดมันก็เซา เพราะว่า อัน ไปหาหมอทันค่ะ ไปหาอันคลินิกอาจารย์สมฤทธิ์ หมอสมฤทธิ์ บาดนี้ก็เพิ่นก็ว่ามันเป็นงูสวัดเนี่ย เพิ่นก็เอายาให้ เอายาให้แล้วก็ไปหาเป่าหมอโบราณสามหมอ มันก็ดีขึ้นโลด เออ สาธุ โอ้ย เป็นจั่งบุญค่ะ เอาเป็นจักมื้อแล้วพ่อใหญ่นี่ พ่อใหญ่บ่ พ่อใหญ่เริ่มเป็นวันที่ 14 เมษา เข้าโรงพยาบาลวันที่ 16 อยู่โรงพยาบาลอุบลน่ะ 4 มื้อ กลับมาบ้านเขาตามมานอนโรงเตียง ช็อกตาเหลือก เอิ้นรถรีเฟอร์มาเอาอีก กลับไปนอนโรงพยาบาลอำนาจอีก 2 คืน บาดนี้ขอเขานอนต่อว่าให้นอนอีกจักคืนสองคืน จะเป็นหยัง มันบ่ทันได้ดีปานใด เขาก็บ่ยอม เขาก็ว่าดีแล้ว อีหยังก็ดีแล้ว อีหยังก็ดีแล้ว ไปฟื้นฟูอยู่บ้านเด้อ ระบบอีหยังทุกอย่างเขาดีเบิดแล้ว ก็เลยคิดว่ามันก็สิเหลือแต่ประมาณว่าเราอาจจะเป็นผู้เฒ่านี่ล่ะค่ะ แต่ว่าถ้าเรานั่งได้ เราก็น่าสิ เพราะหนูว่าน่าสิย่างได้ ถ้าเรานั่งได้ เพราะว่าขาแขนบ่ได้อ่อนแรง บ่ได้อัมพาตแบบชาแบบอีหยังนะคะ เราเจ็บหลังเพราะว่าสแกนสมอง เราบ่ให้ความร่วมมือกับหมอแหม เรากิน เขาก็เลยบล็อกหลังบาดมันสามเทื่อ บาดนี้ก่อนสิสแกนก็อดอาหารเทื่อละ 12 อดอาหาร 12 ชั่วโมง อดน้ำอดข้าว โอ้ เพลียคักแล้วนี่ล่ะบาด บาดนี้ไปอันสแกนกะดีอีก เขาก็เอายาบล็อกบัด เออ แล้วก็สิย้านสิตื่นจั่งใดบุนี่ เราก็สิดิ้นที่ บาดนี้สิไปอำนาจอีก เราก็บ่ให้ความร่วมมือเขา เขาก็บอกเราอีก ก็เลยหลังเราก็แข็งเลย มันแฮงติงบ่ได้เด้ของหมู่นี้ ค่ะ แต่ตอนไปหาหมอน่ะยังโซมยังย่างได้ บาดนี้ก็บ่ได้เฝ้าอีกเนาะค่ะ เขาบ่ให้เฝ้าเลย แต่ว่าก็ไปขอเขาเข้าได้อยู่มื้อหนึ่ง มื้อแรกอะเขาให้เฝ้า มื้อที่สองเขาก็บ่ให้เฝ้า แต่ว่าไปขอพวกตำรวจเฝ้าอยู่โรงพยาบาล ไปแต่ตี 5 ไปขอเขา เพราะว่าถ้า 6 โมงพวกเจ้าหน้าที่สิมา คือเขาบ่ให้เข้าเลยถ้า 6 โมง ขอตำรวจก็ส่วนสิขออะไร ก็ไปให้เจ้าเข้า มื้ออื่นก็เข้าคือกันนี่ นั่งอยู่นี่ เออ ก็เข้าไปนำกันนี่ล่ะ โอ้ย ยิ้ม ยิ้มแย้มแจ่มใส อย่าลืมภาวนาเด้ เด้อ ซ้อมเบิ่งมันสิหลับยามใดเด้อ ย้ำได้ ให้มันจื่อได้ มันจั่งสิแล้ว เด้อ มันจั่งสิจบเด้อ เออ เอา สาธุ สาธุครับ เออ ยิ้มนะ เอา เอา รับพรจักหน่อยเด้อ สัพพะโรคะวินิมุตโต สัพพะสันตาปะวัจจิโต สัพพะเวระมะติกคันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโร วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สุขกายสุขใจเด้อใหญ่เด้อ อย่าลืมได้นอนแผ่เมตตาเด้อ เออ สาธุ สาธุ ฮะ แต่ที่มาเยี่ยมใหม่ วันพาได้ไปวัดว่ามื้อ